นี่ผมเองบ่าวสิงคานก็พามาตามเลขธูปยายลาคือเก่าเนาะพี่น้อง ของบ่าวสิงคาน มื้อนี้ก็มาตามเลขธูปยายลานำกันครับพี่น้องเนาะ ว่ายายลาเพิ่นสิได้ตัวใดครับพี่น้อง มื้อนี้ก็วันเสาร์พอดีเนาะพี่น้องเฮา มื้อนี้ยายลาเพิ่นก็มาทำพิธีขอเลขเด็ดนำต้นไม้มงคลอยู่หน้าบ้านเพิ่นครับพี่น้องเนาะ เพิ่นตั้งใจสิขอไปเมืองลาวของวันที่ 8 ของวันจันทร์ครับพี่น้อง เฮาก็มาเบิ่งหรือมาตามด้วยกันกับบ่าวสิงคานเนาะพี่น้องเฮา ว่ายายลาสิได้ตัวใดครับเนาะ ว่ายายลาเพิ่นก็เคยได้เนาะพี่น้อง เพิ่นก็เคยได้นำต้นไม้มงคลเพิ่น เพิ่นขอเพื่อสิไปตามเพิ่นเองเนาะพี่น้อง มื้อนี้เฮาก็มาตามด้วยกันกับบ่าวสิงคานเนาะ ว่ายายลาเพิ่นสิได้ตัวใด เป็นเลขธูปต้นไม้มงคลของเพิ่นเนาะ FC บ่าวสิงคาน เฮาก็มาเบิ่งหรือมาตามด้วยกัน ว่าท่านสิได้ตัวใดมื้อนี้เนาะ ไปข้ามโขงเมืองลาวของวันที่ 8 เด้อ FC บ่าวสิงคานเนาะ ไปข้ามโขงเมืองลาวของวันที่ 8 ของวันจันทร์ครับพี่น้องเนาะ ก็ขอบคุณยายลาหลายๆ เนาะ เพิ่นทำพิธีขอเลขเด็ด เพิ่นก็ยังบอกบ่าวสิงคานให้มาเฮ็ดคลิปเพื่อเป็นแนวทาง FC หรือพี่น้องเฮาสู่คนเนาะ ถือว่ายายลาวใจดีอยู่เด้พี่น้องเนาะ เพิ่นทำพิธีขอเลขเด็ด เพิ่นก็ยังทักบอกบ่าวสิงคานให้มาเฮ็ดคลิป เพื่อเป็นแนวทาง FC เนาะ เพิ่นก็ยังมีน้ำจิตน้ำใจแบ่งปันตัวเลขให้เฮาเนาะ FC บ่าวสิงคานเบิ่งแล้วก็ต้องพิจารณาได้เนาะ เบิ่งแล้วก็พิจารณญาณในการรับชมเนาะ ว่าสิเป็นไปได้ส่ำใดครับพี่น้องเนาะ ดูแล้วพิจารณญาณในการรับชมเนาะพี่น้องเฮา มื้อนี้ก็พามาตามเลขธูปยายลาคือเก่าเนาะพี่น้อง ขอให้ปังๆ สามตัวเด้อรอบนี้ เป็นเลขธูปต้นไม้มงคลของท่านเนาะ สามตัวตรงๆ เด้อ ของวันที่ 8 วันจันทร์ ให้เข้าสามตัวเลยเด้อจักรอบ เดี๋ยวเฮาสิเข้าไปเบิ่งตัวเลขนำกันครับพี่น้องเนาะ เข้าไปเบิ่งตัวเลขด้วยกัน เพราะว่ามันออกมาได้ตัวหนึ่งแล้วเนาะ FC บ่าวสิงคาน ออกมาได้ตัวหนึ่งแล้ว เดี๋ยวเฮาเข้าไปเบิ่งตัวเลขนำกันไกลๆ เนาะ ว่ามีตัวหยังแน่พี่น้องของบ่าวสิงคานเนาะ ผมเองก็ขอบคุณทุกท่านเนาะ ที่ยังกดไลค์กดแชร์กดติดตามให้บ่าวสิงคานเนาะ ยังเป็นกำลังใจบ่าวสิงคาน ก็ขอบคุณทุกท่านเนาะ เดี๋ยวเบิ่งตัวเลขนำกันดีกว่าพี่น้องเนาะ ตัวแรกก็เป็นเลข 4 เด้อ FC บ่าวสิงคานเนาะ ผมเองบ่าวสิงคานก็ซูมได้ส่ำนี้เนาะ FC โทรศัพท์ถือว่าซูมได้ส่ำนี้ครับพี่น้องเนาะ ตัวแรกเป็นเลข 4 ก็สิซูมไว้เลยเนาะ FC บ่าวสิงคาน ผมเองก็สิซูมไว้เลย มักค่อยเอาเด้อ FC บ่าวสิงคานเนาะ มักค่อยเอา บ่มักเฮาก็ผ่านไป ทุกอย่างบางเทื่อมันเป็นแค่เพียงแนวทางครับพี่น้องเนาะ มักก็ตาม บ่มักเฮาก็ผ่านเนาะ ตัวแรกเป็นเลข 4 เด้อ FC เนาะ ตัวแรกเป็นเลข 4 เป็นเลขธูปของยายลาครับพี่น้องเนาะ เป็นเลขธูปของยายลา เป็นเลขธูปต้นไม้มงคลของท่านเนาะ ก็ยังดีอยู่พี่น้อง เพิ่นก็ทำพิธีขอเลขเด็ดยามใด เพิ่นก็ยังทักบอกบ่าวสิงคานคือเก่าเนาะ ยังทักบอกบ่าวสิงคานให้มาเฮ็ดคลิป ท่านก็ยังคิดฮอดคิดถึง ยังอยากแบ่งปันตัวเลขให้เฮาอยู่เนาะ ก็ขอบคุณท่านหลายๆ ท่านก็อายุหลายแล้วล่ะพี่น้องเนาะ อายุก็ 70 กว่าปีแล้ว เป็นผู้เฒ่าเนาะพี่น้องเฮา อายุท่านก็หลายแล้วล่ะ 70 กว่า เกือบเข้า 80 แล้ว แต่ท่านก็หาแนวทางหรือหาตัวเลขให้ FC ให้เจ้าของนั่นล่ะ เพิ่นหาให้เจ้าของเพิ่นนั่นล่ะพี่น้องเนาะ เพียงแต่ว่ายามเพิ่นขอยามใดเพิ่นก็ยังคิดฮอดบ่าวสิงคานอยู่ ยังให้บ่าวสิงคานมาเฮ็ดคลิปเพื่อแบ่งปันตัวเลข FC เนาะ โอ้ย ให้อายุหมั้นขวัญยืนเด้อยายลา ให้อยู่ดีมีแฮง เป็นร่มโพธิ์ร่มไทรลูกหลานต่อๆ ไป เอา FC บ่าวสิงคาน มักค่อยเอาเด้อ บ่มักเฮาก็ผ่าน ทุกอย่างเป็นแค่เพียงแนวทางเนาะ ตัวที่สองก็กำลังสิออกมาแล้ว ตามสายตาน่าสิเป็นเลข 7 น่าสิ 47 FC บ่าวสิงคานเนาะ 47 ตามสายตา 47 ผมเองบ่าวสิงคานก็สิพยายามเฮ็ดคลิปบ่ให้มันยาวเนาะ เอฟซี บางเทื่อเป็นเลขธูปก็สิยาวไปแหน่จักหน่อยเนาะ ช่วงนี้ผมเองก็สิบ่เฮ็ดคลิปให้มันยาวเท่าใด นอกจากฉุกเฉินอีหลีจึงสิเฮ็ดยาวเนาะ คันเป็นเลขธูปจั่งซี้ก็สิยาวแหน่จักหน่อยเนาะ เฮาก็อดเบิ่งเอาเด้อ เอฟซี บ่าวสิงคานเนาะ เพื่อสิได้เป็นกำลังใจบ่าวสิงคาน บางเทื่อไปหาตัวเลขก็ยากแหน่เด้ เอฟซี เนาะ บางเทื่อบ่ได้ง่ายๆเด้ บางเทื่อบางท่านเขาก็ขอคือกันแหละ เพียงแต่ว่าเขาบ่ให้เฮาไปเฮ็ดคลิปเนาะ บางเทื่อเพิ่นก็ขอไปตามเอง ขอในนั้น ขอในนี้ หม่องใดที่ศักดิ์สิทธิ์เพิ่นก็ไปหาขอเนาะ แต่ว่าเพิ่นก็บ่บอก เฮาก็บ่กล้าไปเฮ็ดคลิปเด้ ถ้าเพิ่นบ่บอกเนาะ เฮาเองก็บ่กล้าไปเฮ็ดคลิปปานใดพี่น้อง ถ้าเพิ่นบอก ถ้าเพิ่นอนุญาต เฮาจึงกล้าไปเฮ็ดคลิปเนาะ มันก็ยากแหน่เด้ เพื่อสิมีคนอนุญาตเฮาไปเฮ็ดคลิปเนาะ หาแนวทางนี่ก็ยากเติบอยู่เด้ เอฟซี เนาะ สองตัวแรกก็ 47 เด้อ เอฟซี เนาะ 47 เลขงามอยู่พี่น้องเนาะ 47 รู้สึกว่าหายไปโดนแล้ว 47 ครับ เอฟซี เนาะ รอบนี้ขอให้ปังๆ สามตัวเด้อ เลขธูปยายลาก็ดี ขอสามตัวเด้อปู่ ให้ยายลาวดีใจ เข้าสามตัว ยายลาวได้ตบมือแปะเลย ข้ามโขงไปเมืองลาววันจันทร์วันที่ 8 เด้อ เอฟซี เนาะ ข้ามโขงเมืองลาว ไปวันจันทร์วันที่ 8 เนาะ 7447 เอา ไปกลับเอาเองเด้อ เอฟซี เนาะ 7447 ตัวที่สามก็กำลังสิออกมาเนาะ เอฟซี ตัวที่สามก็กำลังจะโผล่แล้ว ขอให้ปังๆ สามตัวเด้อรอบนี้ เป็นเลขธูปก็สิยาวแหน่ ก็อดเบิ่งเอาเด้อ เอฟซี บ่าวสิงคานเนาะ เพื่อธูปสิไหม้หมดเนาะ อุตส่าห์เบิ่งเอา มื้อนี้ก็พามาตามเลขธูปยายลาคือเก่าล่ะ เอฟซี เนาะ มาตามเลขธูปยายลา ขอให้ปังๆ สามตัวเด้อ เป็นเลขธูปต้นไม้มงคลของท่านเนาะพี่น้อง ก็เคยเข้าสามงวดสี่งวดของเพิ่นอยู่ใด๋พี่น้อง แต่ก่อนก็เข้าเรื่อยๆ อยู่ แต่นี่เพิ่นก็โดนๆ ขอเทื่อหนึ่งเนาะ เอาพี่น้องเฮาสรุปตัวเลขเนาะ 471 เด้อ เอฟซี 471 ตัวเลข 471 ครับพี่น้องเนาะ 471 มักก็ตามครับพี่น้อง บ่มักก็ผ่านไป ทุกอย่างเป็นแค่เพียงแนวทางครับพี่น้องเนาะ ขอให้ปังๆ เด้อ 471 ครับพี่น้องเนาะ เป็นเลขธูปต้นไม้มงคลของยายลาครับพี่น้อง ปังๆ ครับพี่น้องครับ